তোর লাগি তোর চিন্তাখান ছাড়ি না। হারতে গেলে কল্লা ঘুরায়, উঠতাম বইতাম পারি না। হ্যালো গাইস, कैसा है आप लोग? হ্যালো। কিতা গো বাবা? ইয়াল্লা, কবে বাবা, বাবা, খুশি করি লিছো বাবা রে, তুমি বালা নি গো মাইজি? ভাই, আমি আসসালামু আলাইকুম গাইস, কিতা কররায় সবে? আশা করিয়ার আপনারা হকল খুব বেশি বালা আছো। আলহামদুলিল্লাহ, আমিও খুব বেশি বালা আছি। তো মাত অইলো, আইজকুর যে ভিডিওটা, এই ভিডিওটা কুনু update news video নায়। আইজকুর ভিডিওটা একটা রিয়েকশন টাইপর ভিডিও অইবো। এই ভিডিওটা আপনারার সামনে লইয়া আইছি বর্তমান সময়র সিলেটি আঞ্চলিক নাটকর একজন খুব জনপ্রিয় অভিনেতা, বর্তমান সময় তাইন খুব বেশি নাম কররা সিলেট মিডিয়াত। তানরে আপনারা হয়তো অনেকেই চিনইন, তানর নাম অইলো গিয়া মন্তাজ আলী। তানর রিয়েল নাম অইলো গিয়া ফখরুল ইসলাম। তানরে মন্তাজ আলী নামে আপনারা সবে চিনইন সিলেট মিডিয়াত বা যত ভিউয়ার্স অকল আছইন সবে। তো আইজকুর ভিডিওত আপনারার সামনে আমি এই মন্তাজ আলী ভাইর চাইরটা রিলস ভিডিও তুলিয়া ধরমু। রিলস ভিডিও কইতে হয়তো অনেকে কইতে পারইন নাটক থাকি নেওয়া রিলস, তো এরকম কিচ্ছু নায়। এই যে রিলস ভিডিও যেটাইন আছে, ইটাইন তাইন নাটকর পাশাপাশি তাইন রিলস ভিডিও বানাইন মাঝে মধ্যে। আর এই রিলস ভিডিওগুলা খুব বেশি মজার অয়, আমি মাঝে মাঝে দেখি। এর লাগি আইজকু ভাবলাম আপনারার সামনেও তুলিয়া ধরি, আপনারাও দেখিয়া আশা করিয়া বিনোদন পাইবা। আর এই রিলস ভিডিও কিন্তু খুব বেশি funny reels video অয়। তো চলউক্কা আমরা একলগে রিলস ভিডিওগুন দেখি, দেখিয়া বিনোদন নেই। তো হেডফোন লাগাইলাম সুবিধার্থে আপনারারও আর আমারও। তো চলউক্কা শুরু করি। তো ইটা অইলো একটা রিলস ভিডিও, যেটাত আছইন মন্তাজ আলী ভাই, টাকলু কিতার লাগি জানিয়ার না, লগে আছইন পুরানা অভিনেত্রী, মানে বুয়াইজি সীতাই। তো চলউক্কা দেখিলাই। তোর লাগি তোর চিন্তাখান ছাড়ি না, হারতে গেলে কল্লা ঘুরায়, উঠতাম বইতাম আচ্ছা, ইটা অইলো একটা মানে গান। পারি না, লোক সমাজর ধার ধারি না, সীতাইয়ে নুসাই দিছে, আমারে তোর বেমারে পাইলিছে। খুব সুন্দর আছলো রিলস ভিডিওটা, আপনারা দেখতে পারছইন। মানে ইটা একটা গান, তাইন নিজে বানাইয়া কইছইন না কুনু গান থাকি কপি করছইন, যদি জানা থাকে আপনারা তাইলে কমেন্ট বক্সো করবা, কইবা মানে। তো চলউক্কা এখন আমরা 2 নম্বর রিলসটা দেখি, আর এই রিলসটা কিন্তু খুব মজা লাগছে আমার গেছে। হ্যালো। কিতা গো বাবা? ইয়াল্লা, কবে বাবা, বাবা, খুশি করি লিছো বাবা রে, তুমি বালা নি গো মাইজি? ভাই, আমি ঠিক আছে বালা। চিনাবুত বালা নি? বেলে না। মজা খাইতে নি? মৌমাছি সব মিষ্টি খাইলছে। কেনে? ও খাইলিছে তো, অত বড় মৌমাছি, ও সব মিষ্টি খাইলছে। এ, তুই খাইছত নি? না। বাবা গো বাবা, আমি দেখছি আঙ্গুল আর এ নানি বাক্স ভিতরে মিষ্টি আনি। ওই দেখো, এখন মুখে লাগায়, ওকে মিষ্টি খাইছে। আর ইটা রিলসগুন মানে শুটিং টাইমর রিলস। তো ইখানো আরেকটা রিলস আপনারা দেখতে পাররা, এই রিলসও মানে আছইন মন্তাজ আলী ভাই আর তানর নাটকও সবসময় তানর ফুয়ার মানে ক্যারেক্টার যাইন পালন করইন, আফজাল আহমদ। তো চলউক্কা দুইজন আছইন, আমরা দেখিয়াই এই মানে রিলসও কিতা কইন। হ্যালো গাইস, कैसा है आप लोग? আমি হুরু থাকতে যখন মানে হিন্দি দিয়া শুরু করছইন। স্কুলো যাইতাম। সুন্দর সুন্দর ফুরিন্তর মুখেদি খালি চাইতায়। ইয়া মালিক, তারে মাঝখানে দি বাগুয়া তারা ইচ্ছে করি কি গিয়ে কই যাই, আমি সুন্দর ফুরিন্তর মুখে চাইছি না কোনোদিন। তো ইটা খুব ফানি একটা রিলস আছলো। তো দেখি আর কিতা কিতা আছে, অনেকগুলা রিলস আছে, তার মাঝে গিয়া কয়েকটা মানে তুলিয়া ধরলাম আপনারার সামনে। আমরা আর লগে সব সময় থাকি। আরে ও থাকিব কেন? বাবা গো বাবা, তুমি আমার খালি মারো কেনে? মিজান করে বিচার দিতাম নি। আচ্ছা, এই ক্যারেক্টারটা কিন্তু খুব বেশি সুন্দর হাজিছইন, হেলেনা। আমি জানি কই। মানে ক্যারেক্টার কিতা হাজিছইন দেখতে পাররা আপনারা। বন্ধ কর। মিজান কতটা জুস। মিজান আঙ্কেল লগে। ও, মিজান আঙ্কেল লগে বিয়া দিয়ে তোমারে। তো ওটাও আছলো মোটামুটি একটা ভিডিও। আপনারার ভিডিওটা কিলা লাগছে অবশ্যই কমেন্ট করি কইবা। মন্তাজ আলী ভাইরে কার কিরকম লাগে কমেন্টো জানাইবা। তানর একটা ইউটিউব চ্যানেল আছে, যেটা আমি মেনশন দিয়া দিমু ডেসক্রিপশনো, আপনারা গিয়া চাইলে দেখতে পারবা। মন্তাজ আলী ভাই তাইন ইটাত মাঝে মধ্যে ব্লগ ভিডিও ছাড়ইন। তো দেখা অইবো একটা নয়া ভিডিও, তার আগ পর্যন্ত সবাই ভালা থাকবা, সুস্থ থাকবা, ধন্যবাদ।